ప్రేమంటే ఓ లైలా మజ్నూలా, దేవదాసు పార్వతిలా, ఓ రోమియో జూలియట్లా అదో మాదిరిలా ఉండాలరా. ఒరే తాలింపు బస్సు ఊర్లోకి వచ్చేస్తుందిరా. అబద్ధాలాడితేనే ఆడపిల్ల పుడతారంటే మరీ ఇంత అందత్తి పుట్టిందంటే మినిమం వీళ్ళు బాబు మర్డర్ ఏమైనా చేసి ఉంటాడేట్రా. నువ్వు కూతురుతో పాటు కొడుకుని కూడా కన్నావు కదా. నీ పరువు ఎక్కడ తిరిగినా సాయంత్రానికి అడిగి ఇంటి కట్టుకొచ్చేస్తాడు. జ్వరం కావాలా నీకు? తెల్ల రంగులో పూలు కప్పుకున్నా కుమ్మలల్లి ఉందా? సముద్రం ఆకాశం కలుస్తాయంటావరా? అల్లం దగ్గర పడినా ఆకాశాన్ని ఎలా అందుకుంటాయ్యా? మరి ఆకాశం వంగితే ప్రేమంటే పట్టుకోవడం నాన్న, వదిలేయడం కాదు. రాయనంకి పరువు వేరు ప్రాణం వేరు కాదురా, రెండు ఒకటే. నువ్వంటే నాకు అది మా అదృష్టం బేవమ్మా. ప్రేమ గొప్పదైతే చరిత్రలోని సమాధుల్లోని కనపడాలి గాని పెళ్లి చేసుకొని పిల్లల్ని కని ఇళ్లల్లో కనపడితే దాని విలువ తగ్గిపోదు. అందుకే ప్రేమెప్పుడు చరిత్రలోనే ఉంటది, దానికి భవిష్యత్తుంటదు. ఎడే